วัสดีจ้าพี่น้องจ้า มื้อนี้ยายแอ๋วหัวเถิกพามาเก็บเห็ดหูหนูอยู่ต่อเก่า ต่อที่อยู่เดิ่นบ้านหมู่ อยู่ข้างเฮือนยายแอ๋ว อยู่สนามหญ้าเดิ่นบ้านหมู่นี่จ้า บ่ได้มาเป็นเดือนแล้วจ้านี่ บ่แม่นมา เว้าผิด บ่ได้เก็บเห็ดหูหนูเดือนกว่าแล้วจ้าพี่น้อง เว้าผิดจ้า ขอโทษขออภัยหลายๆ มื้อนี้ยายแอ๋วก็สิมาเก็บเพิ่น เพิ่นป่งขึ้นมาอีกแล้ว เด้งดึงขึ้นมาอีกแล้วจ้า นี่ล่ะจ้า นี่สิพาเบิ่งจ้านี่ สนามบ้าน โอ้ สนามหญ้าเดิ่นบ้านหมู่ ข้างเฮือนยายแอ๋ว นี่ นี่จ้า นั่นก็เฮือนยายแอ๋วล่ะจ้านะ มีรถบ้านจอดอยู่นั่น เฮือนยายแอ๋ว นี่ก็เดิ่นบ้านหมู่ เคยพาเบิ่งแล้วเนาะจ้าเนาะ นี่ บาดที่นี่มาเก็บกันเลยจ้า มาจ้าพี่น้อง ยายแอ๋วสิเก็บให้เบิ่ง พุ้นน่ะ เด้งดึงดี เดี๋ยวกล่องมาหั่นซะก่อนนะจ้า ดูพุ้นน่ะ ยายแอ๋วเก็บเพิ่นต่อนี่ครั้ง อันนี้ทรงเน่า โทษทีเด้อจ้า เว้าลัด ยายแอ๋วเก็บเพิ่นต่อนี่ครั้งสุดท้าย ก็เป็นมื้อแรกของปีนี้ คือวันที่ 1 มกราเนาะจ้า เที่ยวมาเบิ่งดูอยู่ แต่ว่าเพิ่นน้อยอยู่ มื้อนี้มาเบิ่งอีก เห็นเพิ่นใหญ่เพิ่นเด้ง ก็เลยได้ลงมือเก็บอีกแล้วจ้านี่ จั่งใดก็ขอบคุณขอบคุณหลายๆ เด้อ หมู่พวกพี่น้องที่กินเห็ดซ่อยยายแอ๋ว เพราะว่ายายแอ๋วเก็บไปหลายๆ นี่กินผู้เดียวบ่หมดจ้า ใครแหน่อยู่มีคนกินซ่อย หมู่กินซ่อย เพราะว่ายายแอ๋วมักเก็บนะคะ โอ้ย อันนั้นบางแล้วว่างั้น ลืมไป อายอยู่เด้อพี่น้อง อายหมู่พวกข้างบ้านอยู่ว่างั้น เพิ่นมีผู้หนึ่งเพิ่นขับรถกายไป อยากอายอยู่ แต่สิเฮ็ดจั่งใดได้ มักแหม ติดหญ้า ไปเบิ่งจ้า ไปเบิ่ง งามคัก เดี๋ยวพาเบิ่งดีๆ ดู พุ้นน่ะ หูหนูหูช้างเนาะพี่น้องเนาะ มันปานนี้ล่ะ หูช้าง คนมัก มื้อนี้ข่อยสิไปย่างเก็บหม่องเก่า แถวอันทุ่ง ข้างร่องน้ำคลองน้ำอีกเด้อจ้านี่ บ่ได้ไปเก็บเพิ่นโดน เพราะว่าถ่ายเพิ่นป่ง บ่ทันได้ไปเบิ่งจักเทื่อ ถ้าอยู่นี่ป่ง แสดงว่าอยู่แถวข้างคลองก็สิป่งคือกัน ป๊าด มาหูใหญ่แท้ โทษทีจ้ะ เป็นศิลปะเว้าลัดตัดตอน เบิ่ง พุ้นน่ะ นี่จ้ะ มาเบิ่ง โอ้ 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 ไงหลังซะละข่อยก็ได้ ได้บักหลายเลย ตั้งแต่อยู่นี่ก็พอแล้วเด้ แต่ว่าข่อยแฮ่งอยากไปหาเบิ่งอีก ไปจ้ะ ยายแอ๋วสิพาย่างต่อจ้ะ พี่น้องมาเบิ่งขอนนี่นำข่อย อยู่ข้างฮั้ว อยู่ในอุ้มน้ำละเบิ่ง จั่งใดสิเอาเพิ่นได้นะพี่น้อง มาอยู่ไกลแท้ อยากได้แหม สะอาดเด้อจ้ะนี่ อยู่ข้างฮั้ว อันระหว่างทุ่งกับบ้านหมู่จ้ะนี่ เพิ่นอ้อมฮั้วไว้ ล้อมฮั้วไว้ แล้วเบิ่งข่อยไม้สักเท้าไว้หั่น อย่างหนึ่งก็สิเอาไม้สักเท้านี่ล่ะ ขวดมา เคลียร์มา งามแหม อดบ่ได้ เดี๋ยวข่อยสิเก็บเอาพี่น้อง ยายแอ๋วสิลองเอาไม้สักเท้าเคลียร์เพิ่นเบิ่งจ้ะ บ่ฮู้ว่าวิดีโอสิออกมาเป็นแบบใดเด้อจ้ะนี่ เพิ่นงามแล้วข่อยอดบ่ได้นะ ถ้าบ่งามข่อยบ่ว่าเด้อ อันนี้งามเนี่ย ห้าเทื่ออันกระดุกกระดิก ก็ขอโทษด้วยจ้า เพราะว่าข่อยเอากล้องแมะฮั้วไว้ ฮั้วลวดเป็นลวดจ้า วันนี้ข่อยสิยื้อเอาเด้อพี่น้อง ข่อยเคลียร์มาใกล้ๆ ฮั้วแล้ว เคลียร์มาได้เท่านั้นล่ะจ้า บัดนี้ข่อยสิลองยื้อ ข่อยสิถ่ายให้เบิ่ง ยื้อเข้าไปเอานี่จ้า ว่ามันสิถ่ายบ่ได้ แต่ว่าอาจสิเบิ่งบ่ดีบ่งาม ภาพบ่ชัดบ่คม มันบ่โฟกัส ขอโทษเด้อจ้า เอา สิ สียดายอันเทิงๆ อยู่ทางหลังเอาบ่ได้ นี่จ้ะ ได้แล้ว หันมาทางนี้พ้อหม่องนี้อีก เดี๋ยวเด้ก็ไปเก็บเอาก่อน หม่องนี้อยู่ใกล้อยู่ เด้ได้ อุ๊ย อันนี้เด้อซั่น อันนี้บ่เอา เน่าแล้ว เปื่อย อ้า หนาม ทั้งหนามทั้งตำแย บาดทีนี้มาเด้เอาหม่องนี้เพิ่นจ้ะ ขอนเดียวกันนี่ล่ะ อันนี้ยื้อได้ คลำเอา เหลียวบ่เห็น อ๋อ ผู้ใดจะมาเหลียวเห็นข่อย มุดหัวได้นี่อยากอาย นี่จ้ะ พอแล้ว ย่างต่อนะจ้ะเนาะ บัดนี้เนาะ ได้ยินเสียงน้ำไหลบ่จ้า เบิ่งนี่นำข่อย ฝนตกคักหลาย มื้อวานนี่ ตกเบิดมื้อ แล้วก็ตกเบิดคืน น้ำบักหลายคัก ข่อยจั่งใดสิข้ามไปเอาฝั่งอีกฝั่งหนึ่งได้ ข่อยหมายถึงหม่องหั่นล่ะจ้าพี่น้อง อันต้นหูหนูต้นหนึ่งอยู่หั่น ข่อยปีนประจำ ข่อยสิไปปีน ข่อยเหลียวเห็นแล้ว ตกบักอย่างคักเลย สิปีนได้บ่บุล่ะ แฮ่งแต่ว่าเจ้าของสิไปปีนเนี่ย มาเบิ่งนำข่อยพี่น้อง พุ้นน่ะ น้ำหลายคักแหม น้ำเลิกเด้จ้ะ หม่องนี้ข้ามบ่ได้เด้ ท่วมเกือบบูดข่อย ป๊าด พุ้นน่ะ เบิ่งดูทั้งเน่า เห็นนำข่อยบ่พี่น้อง พุ้นน่ะ พุ้น ตั้งว่าดกเลย โอ้ย สิไปเอาได้บ่น้อ แล้วเบิ่งดูพุ้นน่ะ เบิ่งน้ำ จั่งใดสิเอาได้วะ เบิ่งนี่พี่น้อง หม่องที่ข่อยสิย่างไป โอ้ ไปได้บ่น้อเนี่ยเนาะ น้ำหลายคักนะ เอ้ย มื่น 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 โอ้ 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 สุเทื่อนั่น บ่หลายปานนี้ ข่อยยังว่าย่างไปหั่นได้ ลุยน้ำก่อน นี่จ้า นี่ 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 ต้นนี่ พุ้น แล้วเบิ่ง เบิ่งดูจ้า พุ้นน่ะ ดกกะด้อ เดี๋ยวเห็นบ่น้อ ถ่ายขึ้นเทิงฟ้า เอามาเก็บเอาหม่องนี้ก่อน เก็บเอาแต่ดอกสีใหญ่เติบน้อยๆ จ่งไว้อีก เบิ่งหญ้านี่นำข่อยพี่น้อง แล้วเบิ่ง ข่อยว่าสิดึงลงมา แต่ว่าหักเคิ่งจ้อย ไม้พลอยๆ ผุๆ พี่น้องเบิ่งขาข่อย หม่องนี้ข่อยบ่เหยียบเด้อค่ะเนี่ย ต้นเนี่ย ต้นที่เพิ่นเกิดเนี่ย เพราะว่าเพิ่นผุ เพิ่นหักไปแล้ว เดี๋ยวสิพาข่อยตกน้ำแล้วเบิ่ง ข่อยมาปีนอีหลีว่าเด้อค่ะเนี่ย อดบ่ได้ เพราะว่าเห็นเห็ดงาม แต่ว่าต้นอันนี้ที่ข่อยเหยียบอยู่เนี่ย ที่เอากับไอ้ง่ามวางนี่ เพิ่นแข็งแรง เพิ่นเหนียวจ้ะนี่ เชื่อถือเชื่อใจได้ค่ะ มั่นใจ ก็เลยเหยียบอย่างแฮง เดี๋ยวสิพาเบิ่งสภาพยายแอ๋ววันนั้นน่ะ วันนี้มาเบิ่ง ผาดโผนเสี่ยงตาย ย้อนเห็ดหูหนูนี่ล่ะยายแอ๋ว พุ้นน่ะ จักมื้อใดคนสิได้ซา ตกต้นไม้ขาหักคอหักเนาะพี่น้องเนาะ นี่จ้ะพี่น้อง สภาพทั้งหน้าข่อย ยืนอยู่นั่น ข่อยบ่ฮู้ว่าพวกเจ้าเห็นนำข่อยบ่เด้อเนี่ย เห็นดีบ่ดี เนี่ย ถ่ายให้เบิ่งจ้ะ อ่ะ บาดที่นี่กะมาเก็บกันจ้า ว่าแต่ข่อยบ่ตกคอหักขาหักเนาะพี่น้องเนาะ กะสิเก็บเอาได้เฉพาะที่ยื้อเถิงนี่ล่ะจ้า ทั้งย้านโทรศัพท์ตกน้ำ คือสิได้เท่านี้แต่พี่น้อง แล้วเบิ่งงามๆ นั่นข่อยเอาบ่ได้ดอก พี่น้องมาเบิ่งหม่องนี้แอ๋วหัวเถิกยืนจ้า แล้วเบิ่ง น้ำพัดอัน ง่าไม้พัดเศษขยะมากองหม่องนี้ ข่อยก็เลยมาย่าง โอ้ บ่งอย มายืนได้ แล้วเบิ่งเนี่ย โอ้ แล้วเบิ่งถุงมือข่อย ข่อยได้เอามาไว้ถ้าเปลี่ยนอีกบ่น้อเนี่ยเนาะ อดบ่ได้แม่จ้านี่ งามแหม เบิ่งดูพุ้นน่ะ เห็นบ่จ้านี่ แล้วเบิ่ง ข่อยก็มาง้อยอยู่หม่องอันกองไม้นี่แหล้ว แล้วเบิ่ง อยู่สูงจ้ะ นี่จ้า อุ้ยนี่ แล้วเบิ่ง เดี๋ยวบ่เห็นแหม โอ้ ขาดจ้อย พี่น้องเบิ่งนำข่อย ป๊าด เบิ่งอันนั้น เบิ่งนั่น เป็นจุ่ม เป็นจุ่มอยู่ ข่อยสิเข้าไปเอาได้บ่นะ แล้วเบิ่งดู ป๊าด ข่อยป๊าดซะโต แล้ แล้วเบิ่งสภาพ เบิ่งสถานที่หม่องเพิ่นเกิด โอ้ อยากได้ แต่จั่งใดสิไปเอาได้นะ หาหม่องมุดก่อนจ้า มีผู้ใดเห็นบ่ฮึ ถ้ามีคนเห็นอยากอาย มุดจั่งใดล่ะบัดนี้ข้อย มุดนำหม่องจั่งใด มุดหม่องนี้ติ เอ้ย หนามก็หลายโพดหนาม ไปๆๆ โอ้ หลายขนาดนี้นะ เรียบร้อยแล้ว โอ้ ตาย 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 เรียบร้อยแล้ว ตอนนี้ก็สิไปเก็บแล้วค่ะ มุดเข้ามา หมุนเข้ามาได้แล้ว พี่น้องมาเบิ่งนำข่อย มาเบิ่ง มาเบิ่ง โอ้ย จั่งใดสิอดได้ งามปานนี้แหม ว่าบ่พี่น้องจ๋า เฮ้ย มุดแล้วหมุนแล้วยายแอ๋วอะ เบิ่งนะจ้าพี่น้อง หยุมเอาเด้อบัดนี้ อย่าขาดเด้อ โอ้ย โอ้ย เหี่ย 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 หลุดมือข่อยซะเนาะ โอ้ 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 ใส่ถุงเสียค่ะบัดนี้ โทษทีจ้า บางหันข่อยเป็นตะมื่นแหม ข่อยก็เลยได้กดอันถ่ายใหม่ พุ้นน่ะ เดี๋ยวจั่งสิเปลี่ยนถุงมือเอามาอยู่ คือน้อยแท้ดอกนี่ มุดเข้ามาได้แล้วก็ยื้อยากคือเก่า โอ้ โอ้ มาอยู่ไกลแท้ เดี๋ยวเห็นนำบ่น้อพี่น้องเนาะ โอ้ ขาด โอ๊ย มาเอาหม่องมันเอาง่ายก่อนเนาะพี่น้องเนาะ เอาหม่องที่เก็บง่ายๆก่อน เดี๋ยวจั่งไปเอาหม่องเก็บยาก โอ้ย หนาม พี่น้องเอ้ย เด้อเบิ่ง สุดยอดไปยายแอ๋วอะ พุ้นน่ะ หูช้างอะ พี่น้อง ข่อยเหลียวบ่เห็น ข่อยได้คลำเอาเด้อนี่ ข่อยเบิดปัญญาอีหลี อ้อมไปทางนั้นบ่ได้นะจ๊ะ โอ้ แล้วเบิ่ง เน่าแล้วก็มี ออกมาแล้ว ข่อยบ่เห็นหม่องหั้น หม่องหั้นข่อยสิยื้อเอาได้มื้อนั้นละเบิ่ง ข่อยมุด ข่อยหมุน ลวดหนามเสียงเสียข่อยขาดนะพี่น้อง โอ้ย สองดอกนี่คุ้มบ่น้อ ลอดลวดหนามเข้ามาเอา คือทรงเปื่อยแท้ สิเบิ่งดู ป๊าด หูช้างนะ เดี๋ยวเห็นบ่พี่น้อง ข่อยย้านข่อยหัวสักลงน้ำ ข่อยนั่งเด้นี่ นั่งอยู่ขี้ดินคักๆนี่เนาะ จ้า ข่อยสิได้คว่ำ สิได้ลอดลวดหนามไปเอาพี่น้อง แล้วเบิ่งเห็นบ่จ้า งามบ่งามวะ ฮอดแล้ว เอาขาดจ่อย เข้ามาได้แล้ว คว่ำเอา มันบ่ทันได้ใหญ่หลาย พี่น้องได้เห็นบ่ แล้วเบิ่งงามๆ เอาแบบนี้ออกกันนะ โอ้ หนามก็ได้ จะแม่นมา จะแม่นอยู่ใกล้ ของขาดอีกซะเนาะ ถุงมือเบิดแล้วเด้อ โอ้ โทษด้วยจ้าพี่น้องจ้า เห็นแน่บ่เห็นแน่ก็ได้ ข่อยก็เหลียวบ่เห็นคือกัน หูช้าง พุ้นน่ะ